소리도 안 나는, 크게 안 나는. 그냥 애들 장난감용이어가지고요. 소리가 그렇게 안 납니다. 일종이에요? 예, 그냥 RC 비행기입니다. 촬영도 돼요? 이거는 촬영 안 되는 거고요. 예, 그냥 애기 장난감용입니다, 요거는. 그런 건 얼마씩이나 해요? 요거는 그 중국에서 직접 구매하는데 한 8만 원 정도? 그 생각보다 안 비싸네. 네, 그냥 한국에서 사면 막 20만 원 이렇게 해버리니까. 예, 알리 이런 데서 직구로 하면은 더 싸게 삽니다. 거리는 한 100m 내에서 조정하면는 네, 문제 없습니다. 예, 이거는 이제 애들 들어오는 보니까 네. 여기서 뭐 장안까지도 네, 맞아요. 그런 거는 이제 비싸니까요. 막 100만 원에서 막 몇십만 원 하니까요. 그런 거는. 장안까지도 갔다 왔다 그러더라고요. 예, 저기 저 들어온 집에 있는 것도 막 10km까지는 갑니다. 예, 이론상은 10km인데 이제 평균적으로는 5km 정도 이렇게 왔다 갔다 할 수 있으니까요. 애들이 갖고 오기 좋겠네. 네.